లీజుకి ఇచ్చి పొలాన్ని కబ్జాకు యత్నిస్తున్నారంటూ ఆవేదన వ్యక్తం చేస్తోంది నెల్లూరు జిల్లా అలగనపాడు గ్రామానికి చెందిన వృద్ధురాలు. తన ఎకరా భూమిని 6 నెలల ముందు గద్దె ప్రవీణ్కు లీజుకు ఇచ్చింది. అయితే లీజు పూర్తయినా ప్రవీణ్ పొలం ఖాళీ చేయడానికి నిరాకరించాడని, కనీసం లీజు డబ్బులు కూడా ఇవ్వట్లేడని వాపోయింది. గతంలో ప్రవీణ్ భార్య అలగనపాడు పోస్టాఫీసులో తన వేలి ముద్రలు తీసుకొని నగదు మోసం చేసినట్లు కూడా ఆరోపిస్తోంది. తాను ఒంటరినని, పొలంతో వచ్చిన డబ్బులతోనే జీవనం సాగిస్తున్నానని, పొలం ఇప్పించి న్యాయం చేయాలని పోలీసులకు విజ్ఞప్తి చేస్తోంది ఆ వృద్ధురాలు. వాళ్ళ కౌలుకి ఇచ్చింటే వాళ్ళ కాడ నేను లక్ష రూపాయలు తీసుకుంటే వడ్డీ కూడా కట్టుండా 12,000 కట్టుండా. మొన్న కారుకి కూడా 13,500 వాళ్ళు నాకు ఇవ్వాల, వాళ్ళ కాడే ఉంటాయి. నేనేమో ₹1,00,000 కడతానన్నా. కట్టచ్చుందా ఉండేలేకే ఈకుండలేకే నా పొలం పోయి దిల్లిచ్చేసాడు. నేను పోయేది నా నెల పట్లాడిపించాడు. నేను ఒక్కదాన్ని ఉండేది. నాకు సహాయం లేదు నాయన. నాకు న్యాయం చేయమని మిమ్మల్ని